ఈరోజు దేవుడు నిజంగానే కాపాడాడండి. చూశారు కదా, జస్ట్ కొంచెంలో మిస్ అయింది. పెద్ద యాక్సిడెంట్ అయితే మాకు మిస్ అయింది. మా షిప్కి ఇంకో షిప్కి యాంకర్ అయితే రెండు కొలిజన్ అవ్వడం వల్ల ఆ షిప్ మా షిప్ రెండు చాలా దగ్గరికి వచ్చేసాయి. ఆ షిప్ కెప్టెన్ ఆ టైంకి వెంటనే ఇంజన్ స్టార్ట్ చేసి బ్యాక్ అయితే తీసుకుని వెళ్ళాడు. లేకపోతే చాలా పెద్ద కొలిజన్ అయితే అయ్యేది. ఎందుకంటే మా షిప్ ఇప్పుడు మెయిన్ ఇంజిన్ రిపేర్లో ఉంది. ఇప్పుడు రిపేర్ చేయడానికి అవ్వదు. మా ఫ్రెండ్స్ తర్వాత సూపర్వైజర్ మొత్తం అందరూ వచ్చేసి మొత్తం చాలా భయపడిపోయారు. ఇప్పుడు నేను పైన ఉన్నాను, కిందకైతే వెళ్తున్నాను నేను. మా కెప్టెన్ కూడా చాలా భయపడిపోతున్నాడు. చూసారుగా మీరు, చాలా దగ్గరికి అయితే వచ్చింది. ఆల్మోస్ట్ ఇంకా గుద్దేస్తుంది అన్న టైంకి అయితే మాత్రం అవతల షిప్ కెప్టెన్ వెంటనే షిప్ స్టార్ట్ చేశాడు. యాంకర్ ఇంకా లిఫ్ట్ చేయలేదు. మా యాంకర్ ఆల్రెడీ వేస్తాము. మా యాంకర్కి ఆ యాంకర్కి రెండు షిప్ యాంకర్స్ కూడా ముడిపడిపోవడంతో షిప్ రన్నింగ్ చేయలేకపోతుంది. చాలా మెల్లిగా వెళ్తుంది. సో మీరు ఇప్పుడు చూస్తున్నారు కదా ఈ వీడియో. చాలా రేర్గా అవుతాయండి ఇలాంటి యాక్సిడెంట్స్. చాలా రేర్గా అవుతాయి. కానీ ఈరోజు అయితే మేము కొంచెం లక్కీ. దానివల్ల ఏంటంటే మా షిప్ యాంకర్కి ఆ షిప్ యాంకర్కి కొంచెం దూరం సైలింగ్ అయిన తర్వాత ఆ షిప్ నార్మల్ అయిపోయింది. మా షిప్ యాంకర్ మళ్ళీ నార్మల్గా వస్తుంది బ్యాక్ సైడ్. ఇప్పుడు మా ఫ్రెండ్స్ అయితే ఇప్పుడు ఊపిరి పీల్చుకున్నారు కొంచెం. సో ఫ్రెండ్స్, మీరు ఇలాంటివి ఇంకా వీడియోస్ మళ్ళీ చూడాలనుకుంటున్నారా? ఇంకెందుకు ఆలస్యం, నా వీడియోని లైక్, షేర్, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ అండి ప్రతి ఒక్కరికి. నా సబ్స్క్రైబర్స్ రోజుకి పెరుగుతున్నారు. దానికి అంతటికే కారణం మీ ఆదరణే. థ్యాంక్స్ అండి, చాలా థ్యాంక్స్.